Chapter 7. Ταύτας οὖν ἑκόντες τὰς εὐαγγελίας, ἀγαπητοί, καθαριζόμην ἑαυτοὺς ἀπὸ πάντος μολύσμου σάρκος καὶ πνεύματος ἐπιτελοῦντες ἁγιωσύνην ἐν φόβῳ Θεοῦ. Κορέσατε ἡμᾶς, οὐδένα ἠδικήσαμεν, οὐδένα ἐφθειράμεν, οὐδένα ἐπλεονεκτήσαμεν. Οὐ πρὸς κατακρίσιν λέγω, προηρήκα γάρ ὅτι ἐν ταῖς καρδίαις ἡμῶν ἔσται εἰς τὸ συναποθάνειν καὶ σουζεῖν. Πολλή μοι παρρησία πρὸς ὑμᾶς, πολλαὶ μοι καυχῆσις ὑπὲρ ὑμῶν πεπληρώμαι, τε παρακλήσῃ ὑπερπερισύβαμαι, τε χάρᾳ ἐπὶ πάσῃ τε θλίψει ἡμῶν. Καὶ γὰρ ἐλθόντων ἡμῶν εἰς Μακεδονίαν οὐδεμίαν ἐσχήκεν ἄνεσιν ἡ σὰρξ ἡμῶν, ἀλλ᾽ ἐν πάντι θλιβόμενοι ἔξωθεν μάχαι, ἔσωθεν φόβοι. Ἀλλ᾽ ὁ παρακαλῶν τοὺς ταπείνους παρεκάλεσεν ἡμᾶς ὁ Θεὸς ἐν τῇ παρουσίᾳ Τίτου, οὐ μόνον δὲ ἐν τῇ παρουσίᾳ αὐτοῦ, ἀλλὰ καὶ ἐν τῇ παρακλήσει ἡ παρεκληθῇ ἐφ᾽ ὑμῖν, ἀναγγέλλων ἡμῖν τὴν ὑμῶν ἐπιποθήσιν, τὸν ὑμῶν ὀδυρμόν, τὸν ὑμῶν ζῆλον ὑπὲρ ἐμοῦ, ὥστε μὴ μᾶλλον καραίναι. Ὅτι εἰ καὶ ἐλουπίσα ὑμᾶς ἐν τῇ ἐπιστολῇ, οὐ μεταμελῶμαι, εἰ καὶ μεταμελῶμην, βλέπω γὰρ ὅτι ἡ ἐπιστολὴ ἐκείνη, εἰ καὶ πρὸς ὅραν, ἐλουπίσεν ὑμᾶς. Νῦν χαίρω, οὐκ ὅτι ἐλουπιθῆτε, ἀλλ᾽ ὅτι ἐλουπιθῆτε εἰς μετανοίαν, ἐλουπιθῆτε γὰρ κατὰ Θεόν, ἵνα ἐν μηδένι ζημιωθῆτε ἐξ ἡμῶν. Ἡ γὰρ κατὰ Θεὸν λούπη μετανοίαν εἰς σωτηρίαν ἀμεταμελήτων κατηργάζεται, ἡ δὲ τοῦ κόσμου λουπὴ θάνατον κατηργάζεται. Ἰδοὺ γὰρ αὐτὸ τοῦτο τὸ κατὰ Θεὸν λουπιθῆναι ὑμᾶς, ποσὶν κατηργάσατο ὑμῖν σπουδὴν ἀλλὰ ἀπολογίαν ἀλλὰ ἀγανακτήσιν ἀλλὰ φόβον ἀλλὰ ἐπιποθήσιν ἀλλὰ ζῆλον ἀλλὰ ἐκδικήσιν παντὶ συνεστήσατε ἑαυτοὺς ἅγνους εἶναι ἐν τῷ πράγματι. Ἄρα εἰ καὶ ἐγράψα ὑμῖν οὐκ ἕνεκεν τοῦ ἀδικησάντος, οὐδὲ ἕνεκεν τοῦ ἀδικηθέντος, ἀλλ᾽ ἕνεκεν τοῦ φανερωθῆναι τὴν σπουδὴν ὑμῶν τὴν ὑπὲρ ἡμῶν πρὸς ὑμᾶς ἐνώπιον τοῦ Θεοῦ. Διὰ τοῦτο παρακεκλήμεθα, ἐπεὶ δὲ τῇ παρακλήσει ὑμῶν περισσότερως μᾶλλον ἐχάρημεν ἐπὶ τῇ χάρᾳ Τιτοῦ, ὅτι ἀναπεπαύται τὸ πνεῦμα αὐτοῦ ἀπὸ παντῶν ὑμῶν. Ὅτι εἴ τι αὐτῷ ὑπὲρ ὑμῶν κεκαυχήμαι, οὐ κατησκούνθην, ἀλλ᾽ ὡς πάντα ἐν ἀληθείᾳ ἐλαλήσαμεν ὑμῖν, οὐτῶς καὶ ἡ καύχησις ἡμῶν ἡ ἐπὶ Τιτοῦ ἀληθείᾳ ἐγενήθη, καὶ τὰ σπλάγχνα αὐτοῦ περισσότερως εἰς ὑμᾶς ἐστιν, ἀναμιμνησκόμενου τὴν παντῶν ὑμῶν ὑπακοήν, ὡς μετὰ φόβου καὶ τρόμου ἐδεξάσθη αὐτόν. Χαίρω ὅτι ἐν πάντι θαρρῶ ἐν ὑμῖν.